আমা, কিতা খাও গো ইতা? তুই দেখলে কিলা? তুমি খাইরায়, আমি দেখরাম। অত চউখ গো মাই তোর, তোরে অউ লাড়াউ গেল না, তোর তাপে মরি যিরে গিয়া। আর অখন আমি কিতা খাইয়ার দেখলে কিলা? বাদাম খাইয়ার চাইরটা। ইতা খানোর বাদাম, কে আনলো? আমি তো আর দেখলাম না। ইতা এক মেহমানে আনছলা, ধরো, খাইলাও নিয়া। ও, আমি দেখায় আমারে দিরায় নি চাইরটা? না। তে কিতা? আমি কইয়ার তুমরা ইতা খাও না, ইতা যে মজার বাদাম। আমার তো বাদাম প্রিয়। আমি সপ্তাত অইয়া মটর খাই, বাদাম খাই, মুড়ি খাই, ইতা আমার প্রিয়। তুই দেখলে কিলা? গাইস, দেখরা নি আম্মায় কিলা লুকাই লুকাই খাইন, আর অথচ আমরারে দেইন না। কইন আমরা বুলে ইতা খাই না, অইলে মজার মজার জিনিস অতা তাইন একলা একলা লুকাই লুকাই খাইন। এর লাগি তো আমরার জ্ঞানী, আমরার ফ্যামিলির সব থাকি বড় জ্ঞানী। বাদাম খাইলে কিতা অয় জানোস নি? বুদ্ধি। বুদ্ধি বাড়ে। আমার বুদ্ধি আছে নি, তুমরা কও। না, তুমার বুদ্ধি নাই। হাছা কথা। বাদামো যে পুষ্টি। এরে, আরো খান পুষ্টি যেন কইলাম। সকলে খালি কইন, আমি বুলে ডাক্তর অইগেছি, ডাক্তর অইগেছি। ইতা ডাক্তর নায়। বয়স অইছে, অনেক কিছু জানা অইছে। গুতা খাইয়া খাইয়া, বুঝছো নি? ও চিনছি, পুষ্টিকর খানি কিতা কিতা। আগে তো ইতা চিনতাম না। ইতা কিলা চিনলায় তে? ইতা ফেসবুক চালাইয়া চিনছো নি? না। তে? মামনি ক্লিনিক আছিল আগে। মামনি একটা ক্লিনিক আছিল, অগুর মাঝে আকি জিও দিছলাম, আমার নাম দিছলাম। অউ তারা 2-3 মাস বাদে বাদে প্রশিক্ষণ নিত আমরারে সকলরে এখানো করিয়া। অউ কিতা কিতা পুষ্টিকর, কিতা কিতা পুষ্টিকর খানি, অউ তারা হিকাইয়া দিত। অউ হিকিছি।